기독교 한국 침례회 총회가 교단 발전 협의회를 열고 한 회기 동안 진행할 주요 사업을 논의했습니다. 개회예배에서 설교를 전한 고명진 총회장은 침례교단 구성원 모두가 하나 돼 전국교회의 부흥과 영혼 구원, 총회 발전을 위해 힘을 모으자고 강조했습니다. 기침총회는 한 회기 동안 100만 베프티스트 전도운동과 전국 침례교회 연합기도회를 전개하기로 했습니다. 또 다음 세대 부흥을 위한 주일학교 캠프와 중등, 고등, 청년부 베프티스트 캠프, 성경 퀴즈 대회와 침신대 섬김의 날 등을 진행할 계획입니다.